불 피우기! 이런 작은 마른 나뭇가지가 있어야 돼요. 잘 보여요? 엄청 바짝 마른 나뭇가지 주워온 거거든요. 이런 걸로 이제 불을 피울 거고, 화로대는 이 아베나키 화로대. 미니는 아니고 소자일 거예요, 아마. 소자 크기. 오늘 여기 불 피워서 일단 어떻게 해야 되냐면요. 칼이 있어야 돼. 이걸 따야 돼요. 가수도. 칼이랑 신문지랑 고구마가 필요합니다. 일단 장작을 뜯어볼게요. 굿. 참나무 장작입니다. 잘 마른 참나무 장작. 이거는 이 화로대 조금 해가지고 장작 크기가 너무 크면 안 돼요. 그래서 한 요 정도 조각 장작으로 시켰어요. 조각 장작. 이거를 우물정자 모양으로 여기에 넣어줘요. 이렇게. 왜 우물정자로 넣는지 이따가 알게 되실 거예요. 가시가 많으니까 조심해야 돼요, 손을. 이렇게. 너무 이거 높이 쌓으면 여기 구멍 날 수 있으니까 이만큼만 쌓아놓습니다. 그리고 이런 불쏘시개를 좀 짤짤한 애들로, 좀 이렇게 얇은 이런 애들로 이렇게 넣어줍니다. 또 얘네들을 너무 많이 넣어주면 불똥이 너무 많이 튀어요. 그래서 조절을 좀 해줘야 돼요. 전문가 같죠? 이렇게 불쏘시개 역할을 하는 조그만한 애들을 넣어줍니다. 자, 그 다음에 이 신문지를 찢어서 뭉쳐서, 저는 흡연은 안 하지만 날타는 캠핑용으로 가지고 있습니다. 불을 붙여야 되기 때문에. 모기. 자, 신문지는 되게 잘 타요. 그래서 이렇게 넣어주고, 바로 꺼지기. 안 붙었습니다. 잠시만요. 한 번 더. 조그맣게 만들어도 돼요. 넣어주고, 이 작은 나뭇가지들의 이 신문지로 인해서 불이 붙어야 돼요. 장작에는 처음에 불이 잘 안 붙더라고요. 제가 해보니까 이 작은 나뭇가지들이 이 불쏘시개 역할을 되게 잘 해줘서 불을 피울 수가 있어요. 제발. 처음에 불 피울 때 1시간이 걸렸는데 이제는 그 정도는 아니고 좀 일찍 피울 수 있어요. 제발. 기다려보세요. 분명히 붙을 거예요. 안 붙으면 유튜브까? 기다립니다. 좀만 기다리세요. 잘 되고 있어요. 좀만 기다리세요. 이제 장작에 불 붙으면 불이 엄청 안정되면서 작아지거든요. 됐다. 이제 불이 붙기 시작했습니다. 좀만 보세요. 그리고
장작은 위험하니까 이런 집게로 해야 돼요. 이 불 넣어줄 때도 집게로 찝어서 넣어주고, 그리고 좀 이렇게 해서 불 피우기 어려우신 분들은 이런 거 쓰셔도 됩니다. 이거 뿌리고 불 붙이면 잘 붙어요. 근데 저는 프로기 때문에, 캠핑 프로기 때문에 이런 거 쓰지 않고 그냥 이렇게 불을 붙일 수 있어요. 멋있죠? 그리고 이 화로대를 급하게 옮겨야 되거나 장작을 좀 빼야 되거나 할 때 쓰는 이런 소가죽 장갑이 있어요. 이거를 끼면은 불에 손을 담가도 뜨겁지 않습니까? 타지 않아요. 뜨겁지 않아요? 여러분, 소가죽 장갑 하나 있어야 돼요. 이거 잡으려면은 뜨거우니까. 이런 거 인터넷에서 다 팔아요. 자, 수다를 이제 떠는 사이에 불이 좀 사그라들면서, 지금 보면 이제 작은 가지들에 불이 붙었어요. 이때 이제 작은 가지들이 꺼지지 않도록 잘, 불 떠! 작은 가지들이 꺼지지 않도록 잘 지켜보고, 좀 있으면은 참나무 장작에 불이 붙을 거예요. 이때 절대 불거나 하면 안 돼요. 불면 제가 엄청 많이 날리거든요. 불지 말고 그냥 차분히 기다리시면 돼요. 모기가 계속 물어. 아우 더워. 아우. 아 뜨거워. 아 눈 매워. 뒤에 아직 창나무에 안 붙었어요. 이렇게 하고 하나 더 쌓아줄까요? 위에다가 이제 불이 붙어가니까 이 참나무 장작을 햇빛에 바짝 말려오면은 이게 더 잘 타는데 제가 말려올 시간이 없어서 그냥 가져왔더니 좀 더딘 것 같아요. 굽는 게 불이 안정적으로 잘 붙었습니다. 참나무 장작에도 불 붙었어요. 보이시죠? 불 되게 잘 피죠? 이렇게 불 보면서 이제 고구마를 구워 먹을 거예요. 용박지 어딨지? 잠깐만 끊어봐. 고구마를 호일에 싸서, 자 이거는 여기 캠핑장 오면서 사고, 와 너무 큰데요? 고구마 너무 큰데? 눈 매워. 눈이 너무 매워요. 고구마를 이렇게 여러 겹, 한 2겹 정도? 왜냐면 좀 너무 얇으면 호일이 타서 고구마가 다 타버리더라고요. 그래서 2겹, 3겹 이렇게 감싸서 준비를 해주고, 그리고 꿀팁! 눈 매워. 물안경 준비하세요. 물안경 꿀팁. 이 장작을 여기 주변에 이렇게 놓으면 수분이 날아가서 장작이 말라서 되게 잘 타요. 이제 바로 뒤에 들어갈 장작들을 여기 이렇게 놔주세요. 이렇게 옆에, 불 옆에 두면 따뜻하니까 얘네들이 수분이 날아가서 되게 잘 타요. 꿀팁. 뜨거. 꿀팁이다. 너무 매워. 눈이 너무 매워. 물안경 준비하는 게 꿀팁입니다. 이게 원래 참나무 장작은 눈이 안 매운데 지금 이제 나뭇가지랑 신문지가 들어있어서 그렇고, 다 타고 나면 눈이 안 맵고 연기도 별로 안 나요. 이렇게 놓으시면 좋습니다. 네, 일단 고구마 계속 쌀게요. 고구마 2개만 싸보겠습니다. 하나 더. 이렇게 큰 고구마는 좀 굽는데 오래 걸려요. 그래서 그냥 넣어놓고 젓가락으로 한 번씩 푹 찔러주다가 푹 들어가면 다 익은 거니까 드시면 돼요. 불 안에 넣는 거는 좀 힘들고요. 먹기가 체크하기도 힘들어서. 여기 있다. 이런 그릴에다가요 올려놓고 고구마를 올립니다. 이렇게
포도 이렇게 올려서 부어주고요. 이제 시간 될 때 한 번씩 툭툭 찔러주면 뭐든지 이해해주고 참아야 한다고 믿던 나 맛있어요. 저 멀리 그런 여잔 이제 안녕 이제 자러 갈게요. 안녕.